딸기 넣어봐 여기다가. 아야 많이 컸어. 그새 많이 컸어요. 딸기를 받으세요. 쏙쏙 작정을 하고 왔어. 손님이 쉽게 말을 걸 수 없는 느낌이야. 어때? 맛있어. 괜찮아? 응. 고기가 관건일 거야. 고기를 먹어봐야 되는데. 원래 더 많이 잘 끓였어야 익었겠지? 되는데. 확정이 없어 보인다. 근데 그건 약간 식이야. 빈속에 먹는 거야. 물도 안 마셨고. 그래야 엄마. 시원한 거요. 짠. 짠. 난 참소스 와사비. 아이고. 이유식을 만들어 볼 건데 베베쿡에서 쌀가루를 중기 2로 샀더니 생각보다 밥알이 조금 아직은 커가지고 요거를 믹서기에 한 번 더 갈아야 될 것 같고 현미도 조금 같이 갈아보려고요. 이게 지금 230짜리 통인데 하루에 230을 더 넘게 먹어서 큰 통을 시켰거든요. 이렇게 좀만 우선 덜어서 여봐요. 어떠셔요? 마음에 드셔요? 우리 고객님 괜찮으시면 입을 벌려주세요. 통과해요. 감사합니다. 지금 드시는 거는 최고급 투뿔 한우와 당근과 단호박이 들어가 있습니다. 얼마만큼 원하세요? 더 크게 더 크게 더 크게 더 크게 락앤락 좀 통 많을 거야. 이게 세일을 또 하더라고. 그래서 원래 3개에 2만원대인데 6개에 2만원대로 샀어. 잘했지? 락앤락 여기 게 제일 좋더라. 장난감 가방. 이거를 또 예쁜 위치가 있다고. 오빠 이거 꽂는 거 구경할래? 응, 그래. 똑같은 거. 그래? 오빠 그거야. 배달 음식 잘 안 시켜 먹는 애인데 겁내 시켜 먹어. 배달 음식만 먹는 거 아니야? 락앤락에서 이유식 용기를 샀어요. 그래서 이거는 지금 있는 거랑 똑같은 거고 230 맥시멈이라고 써있는데 조금 더 들어가고 요거는 세일하길래 이거 6개 이렇게 샀는데 요거는 180
9,000원짜리인데 너무 많이 샀나? 그러고 얘는 락앤락 텀블러인데 이미 똑같은 걸 쓰고 있는데 하나 더 필요해가지고 락앤락 매니아. 그리고 이건 옵션에 있길래 같이 주문했는데 그 블렌더 칼날이 어마무시하거든요. 근데 요거는 수세미로 닦기가 되게 힘들어가지고 요거 솔로 한번 닦아보려고 하는데 그 쿠팡에서 핫딜해가지고 진짜 많이 샀었거든요. 근데 지금 제가 이유식을 먹여보고 써보니까는 사실 어떻게 보면 이것도 플라스틱이잖아요. 개인적으로 이유식을 보통 데우거나 하는데 여기에 넣고 전자레인지를 돌려지지가 않는 거예요. 그래서 지금 이 세트로 어마무시하게 많게 또 안에 처박아둔 게 있는데 새 거로 이제 이유식 하시려고 하는 분들은 유리로 그냥 사시는 거를 저는 개인적으로 추천을 드리고, 물을 처음부터 다 붓지 않고 고기의 그 맛이 우러나오도록 물을 부었다가 끓이면 또 부었다가 또 끓이면 또 부었다가 그런 식으로 해야 깊은 맛이 난답니다. 이거 김 진짜 엄청 맛있어요. 이것만 먹습니다. 이거 꼭 드세요. 이거 엄청 맛있어요. 또 맛있어. 이거 미역국에 이거 고기를 많이 넣었거든. 그랬더니 약간 더 구수한 맛이 생긴 것 같아. 이거 좋네. 맛있어? 엄청 맛있다. 뭐야? 새벽에 오신 거야? 텐트 있는 거 아니야? 이렇게 핫한데 여기? 우리 한 바퀴 돌자. 그래. 야 근데 강아지 왜 이렇게 많아 여기? 여기 애가 동반인가 봐. 진짜 옷 타임 얘기하는 거야? 아니 나 이거 봤었거든. 이거 CL이 쓰고 나왔던 거야 그 인터뷰에서. 너무 이쁜 거야. 야 너 너무 잘 어울려. 너 근데 그런 거 있지 않아? 똑같은 거 있지 않아? 너 왜? 너 집에 있지? 내 생일날 나는 친구 만나고 했는데 이게 그때 그거 왔거든? 뒤에서 보니까 못 알아들어. 여기 25팀. 어? 나 그때 왔을 때 몇 팀인 줄 알아? 다들 부지런하구나. 미글미글. 생겼네? 이거 타봐도 근데 되게 재밌어. 그래. 미글미글 좋아해? 나 좋아해. 나도 몇 개 샀었어 옛날에. 나 요즘 이게 땡기더라고. 여기 막. 너 완전 너가 좋아하는 스타일이지. 근데 야 너무 예쁘다. 나 너무 신나. 나도. 나 여기 오고 싶었거든. 나 이런 데 있는지도 몰랐다. 너무 판다 있을 것 같아. 나 벨리곰 좋아해. 나 얘밖에 몰라. 인형 귀엽다. 찍지? 덥다 이제. 여름 같아. 화사하다, 이쁘다. 근데 엄청 튀어나오고 있어. No. 언니 편한 자리 안 들어. 잠깐 앉을래? 시원하다. 근데 밥 먹어야 되니까 묶으니까 너무 현모양처 같지? 약간 신사임당 같이. 보이니? 보이게 묶어줘야 됩니다. 그래서 생각을 하고 묶어야 돼. 그래서 요게 마크가 보일 수 있게 이렇게 손을 이렇게 한 다음에 상상하면서 묶어야 돼. 이 마크가 보여야지만 이 값을 하는 거야. 그래서 꼭 마크가 보이는지 남편한테 확인을 하자. 이거 마크 보여? 보여?
사진 안 찍고 얼굴만 찍지. 아니 야 여자로. 뭔지 알지? 나 내 주변에 한 애 많이 없어. 거짓말하지 마. 아, 없어 거의. 아 근데 오빠랑 가끔 간다. 근데 애기 낳고 너는 언니 친구를 바쁘시니까. 맞아. 아, 이거 어때 이거? 나시 세트지. 자꾸 바지는 안 사게 되면 맨날 위에 거만 사게 돼. 근데 원래 그래요. 상의가 더 예뻐. 나 이거 샀다 이거. 야 너무 예쁜데 이거? 나도 입어보려고. 언니 이거 컬러도 있나 물어봤더니 이거 원컬러야. 이거 별 많이 안 비싸. 색이 따로 있나? 이거 세트예요? 아니면 따로예요? 따로 계산이 뭔가 미로 같아. 사이즈 있어? 뭐야 사이즈? 진짜. 아니 가격이 너무 올랐어. 그러니까 비싸서 못 사겠어. 아 괜찮아요. 9번에 그랬잖아. 진짜 많이 올랐구나 가격. 신발이 더 올랐는데 가방보다 한 20% 오른 거 아니야? 안에 있긴 해. 차 조심해. 아우. 나 혼자 찍어야 돼. 너랑 찍으면 안 되겠어. 어? 너랑 찍으면 안 되겠어. 너무 겁지. 이쁘다. 딱 이쁘네. 요즘 이거 진짜 크롭 엄청 나오네. 그러니까. 아까도 그렇고. 나 이런 수건 재질 이쁘긴 하더라. 귀여워. 나 첫감이 처음 예쁘다. 예쁘다. 내가 완전 좋아하는 스타일. 오, 섹시. 여긴 조용해서 좋다. 그러니까 조용하네 생각보다. 나는 되게 시끄럽지 않은데? 크게 다르지 않을 겁니다. 속도에 혼란이 있을 것이며 아비트랑 굉장히 많이 들어갔습니다. 1층으로. 아이고 이뻐. 여기다. 아르모니움. 오, 사람이 많구나. 어? 얘 입 덮어줘야 될 것 같아. 여기 시그니처가 있어. 문어 구이, 야채 구이. 그리고 이건 가지 롤인데 맛있어. 왜 나오라 그러는지 아이고 이뻐. 이리 보세요. 아이고 이쁘다. 아이고 그랬어. 귀여워. 오. 가자. 어디로 가야 되지? 여기 얘기한 거야? 어. 아 그래요? 그래서 사진 찍어볼까?
이런 데가 있는 줄 몰랐네. 봐봐. 하필 월요일에 와서 이런 젠장. 아, 이거를 잘 봐야 되겠네. 이 시간에 와야 되겠네. 어쩔 수 없지 뭐. 가자. 여기 보세요. 이거 먹어봐. 자, 이름 안 부른 친구 없지요? 자, 우리 오늘 선생님이랑 우리 바닷속으로 놀러 갈 거예요. 그리고 긍정적인 느낌이죠. 그래서 아이들이 굉장히 재미있어요. 여기는 파도 치는 소리, 바람이 I have lots of fishy friends. Come along with me. Hello, hello, hello fish. Red, blue, and yellow fish. 물고기 잡았다. 무서운가 봐, 친구. 표정 이거 봐봐. 둥글게 둥글게. 좋은 거야, 싫은 거야. 서희가 엄청 귀여워. 언니 이렇게 서희처럼 만들어 볼게요. 귀여워. 그래, 나름. 오, 향기 장난 아니다. 이거 뭐야? 여기 써있어. 보리수나무 레드 캐스 케이크. 벌 많어. 조심해야 돼. 예쁘다, 색깔. 이거 막 꽃 이런 거 보고 있어. 귀여워. 아기 이거 봐봐. 지금 날씨가 너무 좋아서 행복해요.